আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা জানন দেশ এহন ফেসবুকর মাঝে ঢুকিলে যার হতা যার ছবি ভাসি উডের, ইবা অইলদে রামিসা। এই রামিসা হত্যাকাণ্ডর যিবা প্রধান আসামি, যিবা গলা হাডি হত্যা গরিগিয়ে এবং ধর্ষণ গরিগিয়ে, মাথা দ্বিখণ্ড গরি বাথরুমত রাইক্কে, একেবারে জঘন্য, জঘন্য, আইয়্যামে জাহেলিয়াত যুগর হার বানাইয়ে, ইতে দায় স্বীকার গরিগিয়ে, ইতারে কোর্টে আদালতর মাঝে প্রেরণ গরিগিয়ে। আঁই হই ন ফারি ইতে জামিন ইয়ান হত্তে অয়। আর বিচারর শাস্তির প্রকাশ্য দিবার লক্ষ্যে মৃত্যুদণ্ড তারে দঅন ফরিবো। একবার যদি হনো এক এইল্যা কুলাঙ্গার উগ্গুয়ারে যদি মৃত্যুদণ্ডর আওতাত আনিলে, যদি জাতিরে দেহাইলে, বিটিভি যিবা আছে আঁরার দেশর মাঝে, ও তো বাতাবি লেবুর, লেবুর হসবর ইয়ান ইয়ান দেহায়, ইয়ান নয়। ইতারে যদি ফাঁসি দিয়ে যদি একবার যদি দেহাইলে, বিটিভি যদি ব্যানার ছাপাই দিলে, আর হনো ধর্ষকর বাইচ্চা ধর্ষকত্তুন, এইল্যা নরপশুত্তুন এইল্যা আচরণ গরিবার ক্ষেত্রে 100 বার ভাবিবো বুলি আঁই মনে গরি। আর তারফরে যদি ন অইলে, ইয়ান যদি ন গইল্যে, এই ধর্ষকর শাস্তি যদি সর্বোচ্চ মৃত্যুদণ্ড ন অইলে, আগামী হাল আঁর মেয়েফোয়া, অনর মেয়েফোয়া, অনর মা বোন, হনো কেউ নিরাপদ নয়। এই অইলদে হতা। কি হঅর অনরা? আসলে না একেবারে চরম পর্যায়ে হতা শোনো না।